కొత్తగూడెం జిల్లా కాచనపల్లి పోలీస్ స్టేషన్లో విషాద ఘటన జరిగింది. లోకల్ పిఎస్లో గన్ మిస్ఫైర్ కావడంతో హెడ్ కానిస్టేబుల్ సంతోష్ మృతి చెందారు. రాత్రి ఆయుధాలు పరిశీలిస్తున్న సమయంలో లోడెడ్ గన్ మిస్ఫైర్ అయినట్లు పోలీసులు చెబుతున్నారు. పోస్టుమార్టం నిమిత్తం సంతోష్ మృతదేహాన్ని ఆసుపత్రికి తరలించారు. మన సమాచారం మా ప్రతినిధి సైదులు మనకు అందిస్తారు. సైదులు, అసలు ఏం జరిగింది, ఏం చెప్తున్నారు అక్కడున్న తోటి పోలీసులు? హరీష, భద్రాద్రి కొత్తగూడెం జిల్లా ఇల్లందు ఒక నియోజకవర్గం కొమరారం సంబంధించినటువంటి కాచనపల్లి పోలీస్ స్టేషన్ లో రాత్రి గన్ను పరిశీలిస్తుండగా మిస్ఫైర్ అయ్యి కానిస్టేబుల్ సంతోష్ మృతి చెందాడని పోలీసులు ధృవీకరించారు. మొత్తంగా చూసుకున్నట్లయితే అది లోడ్ అయినటువంటి గన్నులను నైట్ పూట పరిశీలించడం దానిపైన కూడా కొంత అనుమానాలు వ్యక్తమవుతున్నాయి. ఎందుకంటే అది కూడా మావోయిస్టు ప్రభావిత ప్రాంతంగా ఉన్నటువంటి మండలం కావడం, ఆ ప్రాంతానికి సంబంధించినటువంటి గతంలో అనేక కేసులు కూడా ఉన్నటువంటి పరిస్థితి ఉంది. అయితే పోలీస్ స్టేషన్ లో మిస్ఫైర్ కావడానికి గల ప్రధాన కారణం ఏంటన్న దానిపైన కూడా భద్రాద్రి కొత్తగూడెం జిల్లా ఎస్పీ సునీల్ దత్ పర్యవేక్షణ చేస్తున్నారు. దానికి సంబంధించిన అసలు విషయాలు ఏంటి, మిస్ఫైర్ అయిందా, లోడెడ్ గన్ను లేక ఇతర కారణాల వల్ల ఏమైనా సూసైడ్ అటెంప్ట్ చేశాడా అన్న దాని మీద కూడా విచారణ కొనసాగిస్తున్నారు. ఇదేమైనా ఇలాంటి ఘటన చోటు చేసుకోవడం పట్ల మాత్రం పోలీసు వర్గాల్లో మాత్రం కలకలం రేపుందని చెప్పుకోవచ్చు. ఇటీవల కాలంలో ఆర్మీ అంటే సిఆర్పీఎఫ్ జవాన్లు మాత్రం మిస్ఫైర్ చేసుకుని కాల్చుకున్న ఘటనల నేపథ్యంలో ఈ కేసును కూడా అదే కోణంలో చూడాలని కూడా పోలీసులు భావిస్తున్న పరిస్థితి. మొత్తంగా స్థానికులు మాత్రం తోటి మిత్రులు మాత్రం మిస్ఫైర్ అయిందని కూడా పోలీసులు చెప్తున్న పరిస్థితి ఉంది. హరీష, ఓకే సైదులు.